이런 사람이 좋다. 이지안. 시간이 나서 만나는 사람보다 시간을 내서 만나는 사람이 좋고, 보고 싶다고 말만 하는 사람보다 보고 싶다고 오는 사람이 좋다. 소중한 시간을 내게 줄 만큼 나를 소중히 여기는 사람이라서 좋고, 늘 곁에 있어줄 거라는 믿음이 있어서 좋다. 이 글은 진정한 관계는 말로만 유지되는 것이 아니라 서로의 소중한 시간을 기꺼이 공유하려는, 구체적인 노력과 행동을 통해 완성된다는 메시지를 담고 있습니다. 다시 한번 보시죠.